ހުޅުފިލަން އެބަހުރި، ހުޅުފިލަން އެބަހުރި. ގޮސް މީގަ ފާޑު ފާޑުގެ ހިނިމަސް އެބަހުރި. އަދި އެބަހުރި، ފިނޮޅު އެބަހުރި، ހިނިމަސް އެބަހުރި. ވައްތަރު ވައްތަރު މަސް އެބަހުރި. ބޮޑު މަހަށް ވާދަކުރާ މަހެއް. އެންމެ ބޮޑު މަހެއް ކޮބާ؟ ބޮޑު މަސް އެއްކޮށްލާބަ މި ފަސްވަޅެއް. ބޮޑު މަހަށް ވާދަކުރާ އެއްޗެއް އެއްކޮށްލާބަ. އާދެ، ތުނބޮޑު ފިނޮޅެއް ކޮބާ؟ މަސް އަޅާނީ އޭތި ތަނަށް. ބޮޑު. އާދެ، މި ވަގުތު މިތާގަ ޓީމްތަކަށް ނިސްބަތްވާ ފަރާތްތައް ފިޔަވާ އެހެން ހުރިހާ ފަރާތްތަކުން ވެސް އަނެއް މި ރޯޑުގެ އަނެއް ފަރާތަށް ގޮސްދިނުން ވަރަށް ބޮޑަށް އެދެން. ހަމަ އެއްގޮތަކަށް ވެސް މި ޓީމްތައް ހިމެނޭ ފަރާތްތައް ފިޔަވާ މި ކުޅިބަލަން ތިބި ހުރިހާ ފަރާތްތައް ވެސް މި ރޯޑުގެ ފަރާތަށް ޖައްސާދިނުން ވަރަށް ބޮޑަށް އެދެން. އެ ޓީމެއްގެ ހިމެނޭ ހުރިހާ ބޭފުޅުން ހަމަ އެ ޓީމެއްގެ މަސްތަކާ ދިމާލަށް މަޑުކޮށްދިނުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެ ޓީމެއްގެ މަސްތަކާ ދިމާލުގައި ޓީމެއް މަޑުކޮށްދިނުން. ހަމަ ޓީމެއްގެ ގޮތުގަ ރީތިކޮށް. އާދެ، ވަރަށް ފަލަ މަސް ވެސް އެބަހުރި. އާދެ، އެންމެ ބޮޑު މަހެއް ބޭނި ފަރާތަކަށް ދެވޭ ވަރަށް އަގުހުރި އިނާމެއް ސްޓާ ޕޮއިންޓްގެ ފަރާތުން ހަދިޔާކޮށްފަ. އަޅުގަނޑަށް ހީވަނީ މީ ދޮއްޓެއްހެން. ބޮޑަށް ލަފާކުރެވެނީ ދޮއްޓަކަށް. ބޮޑު މަސް ހުސާރު. އަދި އެއާއެއްކޮށް ދޮއްޓާއެއްކޮށް މަސް ބާނަން އެކުޅޭ ކަހަލަ މަސް އެއްޗެއް އެބައި. މިހާރު ވަނީ ދެ ޓީމަކުން މަސް ބާނަން. އޭ ބެންޖޯ، އޭ، އޭ. އޭ، އޭ، ދެމެ ބާރަ. ރަނގަޅުވާނެ ހީވަނީ. ރަނގަޅުވާނެ ހީވަނީ ކަމަށް ހީވަނީ. ޔަގީންކަމެއް ނެތް ހީވަނީ. ހީވަނީ އެ ބުނީމަ މުޅިން. އެހެންނަމަވެސް ހަމަ ބައެއް ޓީމްތަކުން ބޭނުމެއް ނުވާނެ. އައްސަލާމު ޢަލައިކުމް. ގޮށްކޮޅުގެ އެންމެހާ ބެލުންތެރިންނަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ހދ. ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް 33 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ އެއާޕޯޓުގެ ފަރާތުން ކުރިއަށް ގެންދާ މަސް ރޭހުގެ ބައިވެރިން މަސް ބާނައިގެން ރަށަށް ލަފާ މަންޒަރު. ދެ ޓީމެއްގެ މަސް މިހިރީ ފެންނަން މިހާރު. އެންމެ މިފަރާތު މިހިރީ ސްޓޭކްހޯލްޑަރސް. މިރޭ 9 ޖަހަންވާއިރަށް ހުރިހާ ޓީމެއް އެބަޖެހޭ ޓީމް ވަން. މަސް ބާނައިގެން ދެވަނައިގެ އެހެރީ ރަށަށް އައުން. މި ބޮޑު ކަންނެލި ޖާސީ ލައިގެން އުޅޭ ސެކިއުރިޓީ ޓީމްގެ މަސްކޮޅު. އިތުރު އަދި ހަތަރު ޓީމެއްގެ މަސް އަންނަން ޖެހޭ. އާދެ، މިހާރު ހަމަ ޓީމެއް ވަދެގެން އަންނަތަން އެބަ ފެނޭ. ޓީމެއް ވަދެގެން އަންނަތަން އެބަ ފެނޭ. އެއީ ކޮން ޓީމެއް ބާއޭ ވަދެގެން؟ ސްޓޭކްހޯލްޑަރސްގެ ދެވަނަ ޓީމް. ސްޓޭކްހޯލްޑަރސް ޖުމްލަ ދެ ޓީމަކަށް ބެހިފަ އޮތީ. އާދެ، މިހާރު އޮޕަރޭޝަންސް ޓީމްގެ މަސް ފުރަތަމަ ބާސްކެޓް، ކިތައް ބާސްކެޓް އެބަ ބާނީ؟ އާދެ، ފުދޭވަރަކަށް ހަމަ ގިނައީ. ފުދޭވަރަކަށް ގިނައީ. އޮޅުވާލީ. އޮޅުވާލީ. ފުދޭވަރަކަށް ގިނަ. ހަމަ ކޮންމެ ޓީމަކުން ވެސް އެ ޓީމެއްގެ ހަމަ އެންމެ ބޮޑު މަހަށް ވާދަކުރާ މަސް ވަކިކޮށްލާ އެކަނިކޮށްދީފަ އޮތީ ފަސޭހަވާނެ. ކޮންމެ ޓީމެއްގެ ވެސް އެ ޓީމެއްގެ ބޮޑު މަހަށް ވާދަކުރާ މަސް. ވަރަށް ކާރި ކުރާނެ ކަމަށް ބުނަނީ. ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. މި މަސްތައް އަދި މިހެން އަދި ހުއްޓަސް ނޭނގެނީ ބަރުދަނުން އިނގޭނެ. މަސް ގިނަވުން، މަދުވުން، އެއީކީ މައްސަލައެއް ނޫން، ބަރުދަން ބޭނުން. މަހުގެ އަނެއްކާ ބަނޑަށް އެއްވެސް އެއްޗެއް އަޅާ ހުންނާނެ ބައެއް އަޅާގެ ބަރީސް އަޅާފަ. އެ އެކަހަލަ ވެސް ކުރެވޭ ފާޑު. އެހެންވީމަ އެކަހަލަ ކަމެއް ނޫޅޭނެ ކަމަށް މި ބެލެވެނީ. ކޮންމެ ޓީމެއް ވެސް ޓީމެއްގެ ހަމަ އެކަހަލަ ބޮޑު މަހަށް ވާދަކުރާ މަސްތައް އެއްކާރިކޮށްލާފަ. ސީދާ ވަކި މަހެއް ނޭނގޭ ކަމަށް ވެއްޖިއްޔާ ދެތިން މަހެއް ވެސް އެއްކާރިކޮށްލުން މައްސަލައެއް ނޫން އޭތި. ކޮބާ ސްޓޭކްހޯލްޑާސްގެ ދެވަނަ ޓީމު؟ ގައިމުވެސް ލަފާފި. އާދެ، ބޮޑު ޓައްޕެއް ހިފައިގެން ވަރަށް ބޮޑު ޓައްޕެއް ހުރި. ޓައްޕު ވަރަށް ބޮޑު. ސައްލެ ޓީމުން ގެނައި މަސް ވަރަށް ބޮޑެތި މަސް ވެރިން. ސައްލެ ކަހަލަ ބޮޑެތި މަސް ކުރިޔަށް ހީވަ. އަހަހާ! ބޮޑު ގޮދައެއް މިއޮތީ، ބޮޑު ގޮދައެއް. ސްޓޭކްހޯލްޑާސް ޓީމް އޮތީ. ކޮންކަހަލަ މަހެއް މި؟ ކޮން ނަމެއް ކިޔާ މަހެއް މި؟ ސައްލެ މި ކޮން ނަމެއް ކިޔާ މަހެއް މި؟ ބޮޑުކޮށް އޮތީ. ބޭނި މިޔާ، ބޭނި މިޔާ، ބޭނި މިޔާ. އެބަ ބޮޑުކޮށް އެރި ދޯ. އެ ކޮންކަހަލަ މަހެއް ހީވަނީ؟ ބަރަކޫޑާ. ބަރަކޫޑާ ކަމަށް ބުނަނީ. ބަރަކޫޑާ ކަމަށް. ވަރަށް ބޮޑު ދިގު މަހެއް. އަހަންނަށް ވުރެ ތިސްކޮޅު ދިގު. އާދެ، މީ ހަމަ ޔަގީނުންވެސް ވާދަ ކުރާނެ މަހެއް. ވާދަ ކުރާނެ މަހެއް. މި ކިހިނެއްބާ މީ ހުސް ކުދި ކުދި އެއްޗިއްސާ ހަމަ އެންމެ ބޮޑު އެކަތި. މި ވަރަށް ތަފާތު މަންޒަރެއް ފެންނަނީ. އެއްވަރެއްގެ ކުދި ކުދި އެއްޗިހި ދެން އިތުރަށް ހަމަ އެންމެ ބޮޑު އެއް މަސް. އެ ގޮތެއްގެ ތަސް. މިނިމަމް ބަންދަކަށް ޖައްސާފަ ވަގުތު އޮތީ ބަރަކޫޑާއެއް ދާނެ. އާދެ، ޓީމްތައް ފިޔަވާ އެހެން ހުރިހާ ފަރާތްތަކުން ވެސް މި މައިދާނުން ހަމަ ބޭރަށް ޖެހިލުން ވަރަށް ބޮޑަށް އެދެން. އެ ޓީމްތަކެއްގެ މެމްބަރުން ފިޔަވާ ދެން ތިބި ހުރިހާ ވެސް މައިދާނުން ބޭރަށް. އެއީ ހަމައެކަނި ނާސިރު، ނާސިރު، ނާސިރު. ޓީމްތަކަށް ކަނޑައެޅިފައި ސަރަހައްދަކަށް ވާތީ. އާދެ، މިހާރު އަނެއްކާވެސް މިއޮތީ. ނިމުނީ. އާދެ، ފަޔަރ ޓްރަކް މަތި ކިޔާކަމަށް. ފަޔަރ ޓްރަކް، ފަޔަރ ޓްރަކް މިފަހަރު މި މަސް ބާނައި. އިނދާންތަ؟ ފަޔަރ ޓްރަކް މަސްތަކެއް ނުފެނޭ، ހަމަ ފޮރުވައިގެން އުޅެނީ. އެހެން ޓީމްތަކޭ އެއްގޮތަށް ފޮރުވައިގެން އުޅެނީ. ފަޔަރުގެ ފަރާތަކާ ދިމާކޮށްދޭތޯ ބަލާނަން. ކޮބާ ފަޔަރުގެ ކެޕްޓަން ކޮބާ؟ ކެޕްޓަން. ކެޕްޓަން ކިހިނެއް؟ ވަރަށް ރަނގަޅަށް، ވަރަށް ރަނގަޅަށް، ވަރަށް ފޯރީގަ މަސްތައް ބާނާ ވަރަށް ފޯރީގަ. ހަމަ އިރާދަކުރެއްވިޔާ އެއްވަނަ، އެއްވަނަ ހަމަ އިރާދަކުރެއްވިޔާ އެއްވަނަ. މާފައްޗެއްގެ ބަދަލު އޮތީ ނާރިފައްޗެއް ބަދަލު. އާދެ، ޓީމު ކުރަނީ ވަރަށް، ވަރަށް ފޯރީގަ ދިޔަ. އެއްވަނަ ޔަގީނުން ނަގާނަމޭ އިރާދަ. މި ބޭނުމަކީ މީ، ބޭނުމަކީ މީ ޓީމްތަކުގެ މެދުގަ އޮންނަ މިފަދަ މަޖާ ތެރެ ހާއްސަކޮށްލުން. އާދެ، ޓައްޕެއް ގެންދޭ، ޓައްޕެއް ގެންދޭ. ނާރިފައްޗެއް ސަލާން ކުރި. އާދެ، ފަޔަރ ޓްރަކުން ބާލާ މިގެންދަނީ ރީނދޫ ކުލަ ޓައްޕެއްގެ ހުރި މަސް. އޮއްސާލަނީ، އޮއްސާލަނީ. އަހަހާ، އޮއްސާލަނީ. ބޮޑު މަސް އެއްކާރި ކޮށްދެއްޗޭ. ބޮޑު މަހަށް ވާދަ ކުރާ މަހެއް އިނީ. ކޮންމެ ޓީމެއްގެ ސިންނާނެތަ ބޮޑު އެއް މަސް ޔަގީނުން. މިހާރު ވާގޮތަކީ ވަރަށް ހީވަނީ ސްޓޭކްހޯލްޑާސް އެންމެ އެއްފަރާތުގައި ޓީމްގެ ބޮޑު މަސް ފެނުނީމަ އެހެން މީހުން ޖެހިލުން ވަނީ ހީވަނީ. ބޮޑު މަހެއް ކިހާވަރުގެ މަހެއް ހަމަ ގައިމުވެސް ފެނޭ، އެހެންވީމަ އެހެން ޓީމްތަކުން ޖެހިލުން ވަނީ ހީވަނީ. ނަގަން ޖެހިލުން ވަނީ ހީވަނީ. އާދެ، މިހާރު މި މައިދާނަށް ހަމަ އެންމެ ފަހުގެ ދޯނި އަންނަނީ ވަންނަމުން. އެހެންވީމަ މިހާރު ގާތްގަނޑަކަށް ބުނެފިއްޔާ އެހެން ހުރިހާ ޓީމްތަކުގެ މަސްތައް މީގެ ފެންނަ އެންމެ ޓީމެއް ފިޔަވާ. އެ ޓީމް ގާތްގަނޑަކަށް މި ހަމަ ލަފަނީ. ރަނގަޅު، އެ ހަމަ ފަހުގެ ޓީމް އެ އައީ. އެންމެ ފަހު އެ ގާތްކޮށްލަނީ ފަހުގެ ޓީމް. ވެދާނެ ފަހަރެއްގަ ހަމަ މީ ހުސް ހަމަ މި ބޮޑު މަސްވަރުގެ އެއްޗިހި ހުރީ ކަމަށް ވެސް. އެހެންވީމަ ތަންކޮޅެއް ލަހުން ވަންނަން ދިނީ ކަމަށް ވެސް. ކޮބާ މި ކިހިނެއްބާ މި މަސް މި ބޭނުން ކަންތައް މި ދިޔަ ކިހިނެއްބާ؟ މާނަ ފެންނަ އެއްޗެއް މި މަސްތައް ފެނުނީމަ ގައިމުވެސް އިނގޭނެތާ. ވަރަށް ބައިވަރު މަސް. ވަރަށް ބަރާބަރަށް ދިޔަ ކަމަށް މާނަކީ މީ ހަމަ ސްޓޭކްހޯލްޑާސް ޓީމްގެ އަދި ފޮރުވާފައި އެ ނަގަގާ. އެކޮޅުތަ ފޮރުވަނީ. އެއަށްވުރެން ބާރޭ ޖަޔަންތަ ބޭނި އޭތި. މި ކޮންކަމެއް؟ ހުއްޓުވާކަށް މި އަޅުވަން ޖެހޭނީ. މަސްތުގަ އުޅެނީ ބާބާ މި އަހަރެމެން. އަދި މިހާރު މެންޓާސް ޓީމްގެ ފަސްޓް، މެންޓާސް ޓީމް ވަނީ ފަހަރަކު ބާލިތެއް ކަންނޭނގެ ގެންނަނީ. ފަހަރަކު ބާލިތެއް ގެންނަ މަންޒަރު މި ފެންނަނީ. ބާލިތައް ގިނަކަމުން. އާދެ، މުސްތަފާ ފެނޭ މިހާރު އެބަ. މުސްތަފާ ވަނީ ބޮޑު މަސް ހިފައިގެން، ބޮޑު މަސް. ބޮޑު މަސް ހިފައިގެން މުސްތަފާ. އަދި ސުމުރުތަ ވާން މުސްތަފާ. އަދި ފަސް ބާލި ހިފާ ވަނީ. އަދި ނުނިމޭ، އަދި ނުނިމޭ. އަދި ނުނިމޭ. ވަރަށް އުފާވެރި މަންޒަރެއް ފެންނަނީ. ކުރިއަށް މިދަނީ ހަނިމާދޫ އެއާޕޯޓަށް 33 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ހިންގޭ އެކި އެކި ހަރަކާތްތަކުގެ ތެރެއިން މަސް ރޭސް ހަރަކާތް ނިމުމުގެ ރަސްމިއްޔާތު. ވަރަށް ކުލަގަދަކޮށް މިދަނީ ހަމަ ގައިމުވެސް އެކި އެކި ފާޑު ފާޑުގެ އެކި އެކި ޖާސީތައް ލައިގެން ތިބި ޓީމްތައް ގޮސް މަސް ބާނާލަން އައިސް މަސްތައް ގެނެސް އެއްކޮށްލާ މަންޒަރު ފެންނަނީ. ބޮޑެތި މަސް އެބަހުރި ހަމަ ގައިމުވެސް، ބޮޑެތި މަސް އެބަހުރި. ވާދަކުރާ މަސް ވެސް އެބަހުރި. އާދެ، އެންމެ ބޮޑު މަހެއް ބޭނި ފަރާތަކަށް ވަނީ ވަރަށް ވަރަށް ރަނގަޅު ހަދިޔާއެއް ސްޓާޓިން ޕޮއިންޓްގެ ފަރާތުން ހުށަހަޅާދީފަ. ވަރަށް އަގުހުރި ދޮއްޓެއް. ވަރަށް އަގުހުރި ދޮއްޓެއް މީދީ ހަމަ އެންމެ ބޮޑު މަސް ބޭނި ފަރާތަށް ސްޓާޓިން ޕޮއިންޓް ފަރާތުން ހަދިޔާކޮށްދީ. ޝުކުރިއްޔާ ސްޓާޓިން ޕޮއިންޓް. މިކަހަލަ ކޮންމެ ކަމެއްގެ ވެސް ހަމަ ރަށުގެ އެކި އެކި ފަރާތްތަކުން ދޭ ދީލަތި އެހީ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރަން. އެގޮތުން ސްޓާޓިން ޕޮއިންޓުން ހަމަ އެންމެ ބޮޑު މަހެއް ބާނާ ފަރާތަކަށް މި ދީފައި އިނާމު އަޅުގަނޑުމެން ވަރަށް ހަމަ އުފަލާއެކު ފާހަގަކުރަން. ހަމަ ކިހިނެއްބާ ދިޔައީ އަސްލު؟ އާދެ، އެންމެ މަހެއްކަމަށް ރަނގަޅަށް ގަނެވުނީ ދެން ހުރީ ކުދިކުދި އެއްޗިހި ކަމަށް ވިއްސާރާގެ ސަބަބުން ޕޮއިންޓްތައް ބަދަލުކުރަން ޖެހުނީ ކަމަށް މި ބުނަނީ. އެ މައްސަލައެއް ނޫން އެއީކީ އެކަމަކު. އާދެ، މިހާރު ކޮންމެ ޓީމެއް ވެސް އެ މަސްތައް ކާރި ކޭލާ ގިނަ ފަރާތީވެ. ކޮންމެ ޓީމަކުން އެ ޓީމެއްގެ ކެޕްޓަން ނަމަވެސް މަސް އިންނެ. ކޮންމެ ޓީމެއްގެ ކެޕްޓަން ނޫނިއްޔާ އެ ޓީމަކުން މަހާ ހަވާލުވާ ފަރާތް އެ ކޮންމެ ޓީމެއްގެ މަސްތައް ކާރި ޖެހިލުން އެދެން. އެ ހުރިހާ އެއްކާރި ޖެހިލާފަ ކޮންމެ ޓީމަކުން ހަމަ އެއް ބައިވެރިޔަކު އެ ކޮންމެ ޓީމެއްގެ މަސްތައް ކާރި ޖެހިލުން ވަރަށް ބޮޑަށް އެދެން. މަސް ކިރަން ފަށަނީ. ކޮބާ؟ މިހާރު ކޮބާ މި ސްޓޭކްހޯލްޑާސް އެކެއްގެ؟ އާދެ، އެބަ ސެކިއުރިޓީ އެޑްމިން. އާކު މިކޮޅުގަ. ސެކިއުރިޓީ އެޑްމިންގެ ސެކިއުރިޓީ މިތަނުން ރެސްޕޮންސިބަލް ވާނެ މީހަކު މަސް ކިރުމަށް. ކޮބާ އޮޕަރޭޝަންސް ޓީމް މީހަކު ބޭނުންވޭބާ؟ ކޮބާ އޮޕަރޭޝަންސް ޓީމް، އޮޕަރޭޝަންސް ޓީމް. އޮޕަރޭޝަންސް ޓީމް ބައިވެރިޔަކު މިތަނަށް ބޭނުންވޭ މަސްތައް ކާރިއަށް ކިރާތަނަށް. އޭއާރްއެފްއެފް މިތަނަށް އެކަކު. އާދެ، މިހާރު ފުރަތަމަ މި ކިޔަނީ ސްޓޭކްހޯލްޑާސް އެކެއް ޓީމްގެ މަސްކޮޅު ހަމަ ބަރާބަރަށް މިހިރީ ހަމަ މަސް އަޅާ ކަހަލަ ޓައްޕެއް ފުރާ، ވަށިގަނޑު ފުރާލޭ ވަރަށް މަސް. އިތުރަށް ނުބޭނީ ހީވަނީ ވަށިގަނޑު ޖާގަ ނެތީމަ. ސްޓޭކްހޯލްޑާސް އެކެއް. އެ މަސް ނުދަނީތަ؟ އެ މަސް ވެސް ދާންޖެހޭ. 6 އިންޗި ހަމަވާރު މަހެއް ކުރިއަށް ދެވޭ ކޮންމެ. އާދެ، މިހާރުވެސް ބުނެފި ވާނެ ވަރާ އެއްޗިސް. ކިހިނެއްބާ މިވަނީ؟ ކިރާން އައިބާ؟ އާދެ، ސްޓޭކްހޯލްޑާސް އެކެއްގެ މިކޮޅު ޖަޖު ބުނާނެ، ޖަޖު ބުނަންވީ. ފަހުން އިއުލާން ކުރާނެ ދޯ؟ އާދެ، އާދެ، މިހާރު ހަމަ ލޯޑް ކުރަމުން މިދަނީ. އެހެންވީމަ އިއުލާން ކޮށްދެވޭ އޮތީ ފަހުގަ މަސް. އެހެންވީމަ ފުރަތަމަ ޓީމްގެ މަސް ކިރިއްޖެ. ކޮބާ ސެކިއުރިޓީ ޓީމް؟ ސެކިއުރިޓީ ޓީމް މަސްކޮޅު ޓައްޕަށް އަޅާލަބަ. މި ބާސްކެޓް ހުސްކޮށްދޭން ވެން އޭރު މަސް. އެވްރީ ސެޓް ބާސްކެޓް ކިރާ. އާދެ، މިހާރު އެއް ޓީމެއްގެ މަސް އޮތީ ކިރާލެވިފަ. ކޯޗެއްތަ މީ އެއްކާރި ކުރަނީ؟ 32, 100. ޔެސް. 32. އާދެ، މިހާރު ކުރިން މިއޮތީ އަސްދިގާގެ ފަރާތުން ބޮޑުބެރުގެ ހަރަކާތެއް. އެހެންވީމަ އަސްދިގާ ހަވާލުކޮށްލަން. އައްޔަދުގަ މަހާ ދުއްވާކަށޭ. އާ. މިހާރު ވަނީ މަސް ކިރާ ނިމިފަ. އެހެންވީމަ ޓީމްތަކަށް ވަނަވަނައަށް ދިޔަ ޓީމްތައް ހޮވުމަށް އަދި ޓީމްތަކަށް އިނާމް ދިނުމަށް އަޅުގަނޑު މި އެދެނީ އާރްއޭސީއެލްގެ ޕްރޮކިއުމަންޓް ޑިޕާޓްމަންޓްގެ ޖެނެރަލް މެނޭޖަރ މިޒާންގެ އަރިހުން ކުރެވި. އަދި މިޒާން މިކޮޅަށް އަޝްރަފް، މެނޭޖަރ އަޝްރަފް އަދި ޝާކިރުވެސް ބައިވެރިވުމަށް. ޝާކިރުވެސް މި ޓީމާއެކު ބައިވެރިވުމަށް. އާދެ، މަސްރޭހުގެ އެކި އެކި ވަނަތަކަށް ބަލާއިރުގަ ފުރަތަމަ ތިންވަނައަށް ހޮވިފަ ވަނީ ކޮންބައެއްބާ؟ އަގެންސްޓް މެއިންޓެނަންސް އެއް ނޫން. ސްޓޭކް ހޯލްޑާސްގެ ނަމްބަރ 1 ޓީމް. ސްޓޭކް ހޯލްޑާސް ނަމްބަރ 1 ޓީމް ޖުމްލަ މީދީ 53.34، 53.34 ކިލޯ. އެބަ ތިންވަނައަށް ދިޔައީ ސްޓޭކް ހޯލްޑާސް އެކެއްގެ ކޮންމެސް ކެޕްޓަން ނަމަވެސް ނޫނިއްޔާ ޓީމްގެ ފަރާތުން ކޮންމެސް ބޭފުޅަކު ވެސް ފަސޭހަ އިނާމް ބަލަން. އަދި ތިންވަނަ ދިޔަ ފަރާތަށް ލިބޭ ތައްޓާ އަދި އިނާމް. ޝުކުރިއްޔާ. ދެން އޮތީ ދެވަނަ ދިޔަ ފަރާތަކަށް ހޮވިފަ ވަނީ ކޮންބައެއްބާ އަނެއްކާވެސް؟ އަނެއްކާވެސް ހަމަ ސްޓޭކް ހޯލްޑާސް. ސްޓޭކް ހޯލްޑާސް ދޭއް. ސްޓޭކް ހޯލްޑާސް ނަމްބަރ 2. ބޭނިފަވާ ޖުމްލަ އަދަދަކީ 53.86. މި ދެ ޓީމް ދޭތެރޭގަ މިވަނީ ވަރަށް ކުޑަކުޑަ ޕޮއިންޓް ކޮޅަކުން ތަފާތު. ގާތްގަނޑަކަށް ބުނެފިއްޔާ ބައި ކިލޯ ވެސް ނެތް. ދެވަނައަށް ގޮސް މިވަނީ ސްޓޭކް ހޯލްޑާސްގެ ދެވަނަ ޓީމް. ކޮބާ؟ ޝުކުރިއްޔާ. އަދި އިތުރު އިނާމުވެސް އެބަހުރި. އާދެ، އެއްވަނަ ޓީމް ހޮވުމުގެ ކުރިން މުބާރާތުގެ އެންމެ ބޮޑު މަހެއް ބޭނި ފަރާތަކަށް ލިބޭ އިނާމް. އާދެ، ބޮޑު މަހުގެ ބަރުދަނަކީ އެމަހުގެ އެކަނިވެސް 14.40 ކިލޯ ހުރި ބޮޑު މަހެއް. ސްޓޭކް ހޯލްޑާސް ޓީމުގެ މުހައްމަދު ހުސެން. އާދެ، މުހައްމަދު ހުސެން މިއޮތީ 14 ކިލޯގެ މަހެއް ބާނައިގެން ބޮޑު ތަފާތަކުން މި މަސްރޭހުގެ އެއްވަނަ ހޯދާ. އާދެ، މި ލިބެނީ ސްޓާޓިން ޕޮއިންޓްގެ ފަރާތުން ހުށަހަޅާދީފައިވާ އިނާމެއް އެންމެ ބޮޑު މަސް ބޭނި ފަރާތަށް. އާދެ، ބޮޑު ދޮއްޓެއް. ހީވަނީ ހިނގެ، ހީވަނީ ބޮޑު ދޮއްޓެއް. ހަމަ ގައިމުވެސް އެތެރޭގަ އެއްޗެއް ބުނާކަށް ނޭނގެ. އެއްވަރަސް ބޮޑު އެއްޗެއް ވެދާނެ. އާދެ، ދެން މިއޮތީ އެންމެ ޝަރަފްވެރި އިނާމު، އެއީ މުޅި މި މަސްރޭހުގެ އެއްވަނަ. މަސްރޭހުގެ އެއްވަނައަށް ހޮވިފައިވަނީ އޮޕަރޭޝަންސް ޓީމް. އާދެ، އޮޕަރޭޝަންސް ޓީމްގެ ޖުމްލައަކީ 55.82 ކިލޯ. ގާތްގަނޑަކަށް ދޮޅު ކިލޯގެ ތަފާތު. ދޮޅު ކިލޯގެ ތަފާތުން ދެވަނަ ޓީމާ ތަފާތުކޮށް މިއޮތީ އޮޕަރޭޝަންސް ޓީމު. އާދެ، އޮޕަރޭޝަންސް ޓީމަކީ މިހާރުވެސް ވަލުގަވެސް ފައިނަލް އޮތް ޓީމެއް. އަދި ހަމަ ޖާޒީއާ އެއްވަރުގެ ކާމިޔާބު މި ޖާޒީ ފެންނަނީ ހަމަ މަންޒަރުތައް. ޖާޒީ ފުރަތަމަ ޓީމްތައް. ކޮންމެ ވަކި ޓީމެއް ވަކި ވަކި ފަސް އެއްކޮށް މިކްސް ކޮށް ތިއްބަސް އޯކޭ. ހުރިހާ އެންމެން އެއްކޮށްލާފަ، އެންމެން އެއްކޮށްލާފަ، މަސްގަނޑު ފަހަތުން ވާގޮތަށް ފޮޓޯއަކަށް އަތުލަދެވޭނެ. މީގަ ހަމަ ބައިވެރިވެވެން މީ ހަމައެކަނި ޓީމްތަކެއް ނޫން. މީ ހަރަކާތް ހިންގުމުގެ ބައިވެރިވި ސްޓާފުން ވެސް މީ ހަމަ މި ފޮޓޯ އެދެން. އޭގެ އިތުރުން ހަމަ މި ފޮޓޯގަ ހަމަ މި ފަހަތުން މި ބޮޑުބެރު ޓީމު ވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވަން އެދެން. ބޮޑުބެރު ޓީމު ވެސް ހަމަ ޖެހޭނެ މި ފޮޓޯ އަރާލަން. އެހެންވީމަ ހުރިހާ އެންމެން ވެސް މި ފޮޓޯ އަރާލަން. ހަމަ އަވަހަށް ދުރުދުރު. އެ ކޮންމެ މިކަހަލަ އިވެންޓެއް ނިމިގެންދާނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެއްކޮށް. އެއްބަޔަކު މަހަށްދަނީ، އަނެއްބަޔަކު ތަން ތައްޔާރުކުރާނީ، އަނެއްބަޔަކު. އެހެންވީމަ މީ ހަމަ ޓީމް އިވެންޓެއް. ހުރިހާ ވެސް ބައިވެރިވާން ޖެހޭ. އެހެންވީމަ މިހާރު މި ޗެމްޕިއަންސް ޓީމް އާއެކީ ހަމަ ޝާކިރު، ނިޒާމް އަދި އަޝްރަފް ހަމަ އެތެރެ ޖެހިލަން މެދަށް، ފޮޓޯގެ މެދަށް ވާގޮތަށް. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބެލުންތެރިންނަށް އަޅުގަނޑުމެން މި ގެނެސްދިނީ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް 33 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ބޭއްވި މަސްރޭސް ނިންމުމުގެ ހަރަކާތް ވަގުތުން. ވައްސަލާމު ޢަލައިކުމް. ހަމަ ޓީމްތަކަށް ތައްޔާރުކޮށްފައި ބޮޑިބެން އެބައޮތް. ހަމަ ބޮޑިބެން ކައިރިން.